네, 여러분 안녕하세요. 곰믹스 강사 김영숙입니다. 곰믹스를 곰랩이나 네이버에서 다운받아서 설치를 해주세요. 그러면 이렇게 곰믹스 실행을 더블클릭해서 실행을 하면 다음과 같은 화면이 나옵니다. 화면을 보시면 화면을 보시면 지금 여기 창이 미리 보기 화면이에요. 미리 보기 화면은 실제 영상보다 저해상도로 보여집니다. 미리 보기 재생 시에 오디오 부분에서 소리가 끊길 경우도 있어요. 그러나 실질적으로 실행을 하면 다 정상 처리됩니다. 그거에 대한 설명. 왼쪽은 미리 보기 창이고요. 아래는 타임라인이에요. 여기 10, 20, 30, 40 있죠. 시간의 흐름에 따라서 우리가 배치한 영상들이 여기에 보여지는 거예요. 갖다 놓을 수 있는 거예요. 그래서 미디어 소스, 오버레이 클립, 오디오, 텍스트, 이미지가 올라갑니다. 저장 폴더는 여기 지금 데스크탑이라고 제가 지정을 해놨어요. 그래서 데스크탑 폴더에 저장이 될 거고요. 폴더 변경을 할 수 있고 폴더 열기, 출력 설정, 인코딩 시작을 할 수가 있습니다. 인코딩 시작을 하면은 동영상이 만들어지는 거예요. 그리고 이 부분에 보면은 불러오기, 내가 만들어 놓았던 영상을 불러올 수가 있고요. 이것은 프로젝트를 저장을 해 놓습니다. 그러면 언제든지 재편집이 가능한 거예요. 그리고 오른쪽이 메뉴인데요. 직관적으로 되어 있어서 보기 참 편합니다. 미디어 소스, 현재 프로젝트 없죠. 지금 없죠. 그리고 최근 사용한 소스, 최근 사용한 거, 인코딩한 동영상 보여주고 있고요. 그리고 프로젝트 샘플 만들어 놓은 거 보여주는 거고, 미디어 샘플 아니면 배경 효과음 샘플 이렇게 되어져 있죠. 미디어 샘플도 여기 숫자 100이라는 얘기는요, 여기에 100개가 있다는 거예요. 이 중에서 갖다 쓰시면 돼요. 내가 이 부분을 갖다 쓰고 싶다. 어느 부분이 예쁘세요? 네, 10월 말이 할로윈 데이니까 뭐 할로윈을 갖다 해볼게요. 그럼 할로윈 클릭 해서 이렇게 갖다 놓으시면 자동으로 들어가요. 이렇게 할로윈이 이렇게 들어갑니다. 내가 다른 것을 또 쓰고 싶다 그러시면 클릭하고 이렇게 여기로 가면 여기에 진입이 안 된다는 거예요. 어디로 가요? 여기 밑에도 안 가고요. 여기 미디어 소스라고 하는 거예요. 미디어 소스에 이렇게 갖다 놓으면 됩니다. 다른 것도 집어넣고 싶으면 끌어다가 여기 미디어 소스 1280에 720이죠. 여기다 이렇게 갖다 놓으시면 돼요. 내가 갖다 놓고 싶은 사진을 미디어 소스에 이렇게 불러다 놓는다. 다양하게 있으니까 여러분이 여기서 갖다 쓰시면 돼요. 네, 이렇게 이만큼만 갖다 쓰도록 하겠습니다. 이렇게 사진을 어디로 갖다 놓는다? 미디어 소스. 마지막으로 한 번 더 해볼게요. 다른 데 갖다 놓으면 안 가요. 어디로 간다? 미디어 소스에 갖다 놓는다. 여기 초록색 부분이 보이죠? 근데 기본은 안 보일 수도 있어요. 저는 프로에서 여기 보여요. 이렇게 들어갔죠. 그러면 이동을 해줄 수도 있어요. 이것을 눌러서 끝으로 아니면 이렇게 내가 원하는 부분을 꾹 눌러서 이렇게 이동을 해주시면 돼요. 앞뒤로 이동을 해주시면 변형이 됩니다. 뒤로 가고 싶다 그러면 뒤로 이렇게 보내주시면 돼요. 해주면 이 빨간 선을 플레이 헤드 막대라고 합니다. 이 빨간 선의 기준에 따라서 옮겨가는 거예요. 이렇게 플레이 할 때는 스페이스바, 멈출 때도 스페이스바, 아니면 플레이 버튼, 재생 일시정지, 재생 일시정지, 스페이스바, 재생 일시정지 됩니다. 이 플레이를 눌러도 되고 이 정지, 컨트롤 스페이스바를 눌러도 됩니다. 여기 나와 있죠? 이것을 눌러주면 1초 뒤로, 오른쪽을 눌러주면 1초 앞으로 이렇게 갈 수가 있죠. 이것은 캡처를 해주는 거예요. 제가 만약에 이 부분을 캡처하고 싶다 그러주면 캡처 클릭. 그러면 화면 캡처를 성공했습니다. 나오죠. 텍스트
이미지 가서 내가 내 컴퓨터에 있는 것을 불러오도록 한번 해볼게요. 그러면 불러와야 되겠죠. 이미지를, 미디어 소스를 불러오든가. 미디어 소스. 여기 마우스를 이렇게 가져가면 어떠한 그림이 삽입이 되었는지 이렇게 보여요. 그죠? 네. 제가 곰캠에 있는 소스들을 가지고 왔을 때는 영상이기 때문에 이렇게 보이는 거예요. 필름처럼. 근데 캡처라고 여기 써져 있죠. 이것은 사진으로 캡처가 된 거예요. 그래서 이 사진을 갖다가 넣고 싶다 그러시면 이렇게 넣어주면 돼요. 내주면 플레이를 눌러 볼게요. 영상이긴 한데 움직이지는 않네요. 그래서 이러한 표시는 영상이라는 거, 이것은 뭐예요? 그림이라는 거죠. 네. 앞에다 플레이 헤드 막대기를 갖다 놓고 텍스트를 입력을 해보도록 할게요. 텍스트 눌러서 추가. 보석 같네요. 그래서 황금 보석이라고 입력을 하겠습니다. 황금 보석. 네, 황금 보석 이렇게 쓰고 글씨를 자유자재로 갖다 놓으시면 돼요. 글씨를 더 키우고 싶다 그래주면 더 크게 하시면 됩니다. 여기에서 눌러보세요. 황금 보석. 안 어울린다 그러시면 내가 원하는 색상으로 바꿔줄 수도 있어요. 일단 먼저 선택을 하시고 글자를 굵게 해준다는 거, 기울인다는 거, 그리고 언더라인, 밑줄을 그어주죠. 왼쪽, 가운데, 오른쪽. 그리고 지금 텍스트 색상이 검정이죠. 빨간색으로 바꿔줄 수도 있겠죠. 아니면 흰색으로 바꿔줘도 되고요. 그런데 흰색에 노란색 가독성 떨어지죠. 괜찮아요. 여기 윤곽선을 클릭을 해줍니다. 윤곽선을 눌러서 다른 색으로 바꿔주시면 되겠죠. 이렇게. 그리고 텍스트 배경색. 텍스트에 지금 배경색이 없는데 배경색을 넣어 볼까요? 그럼 이렇게 흰색으로 들어가죠. 내가 원하는 색상으로 이렇게 넣어줄 수가 있습니다. 텍스트의 그림자도 원하는 색상으로 넣어줄 수가 있어요. 제가 연두색을 선택을 했어요. 그래서 연두색이 보이는 겁니다. 네, 이렇게 들어가면 되겠죠. 연두색을 이렇게 같은 색으로 넣어주면 진하게 되죠. 그래서 이렇게 넣어줄 수가 있고요. 글씨가 황금 보석이 나오는데 효과가 없죠. 서서히 커지면서 나와라 해서 저는 서서히 커지면서 나오고 사라질 경우에는 영역 가운데로 사라지기 아니면 양쪽으로 사라지기를 저는 선택을 할게요. 그리고 황금 보석을 찾아라 이렇게 입력을 하겠습니다. 이렇게 중간에 갖다 놓으시면 돼요. 그리고 적용 버튼을 눌러주시면 됩니다. 적용. 그리고 플레이를 해보면 이렇게 딱 나오고 사라질 때는 네, 둘로 나뉘어서 가죠. 근데 글씨가 중간에 사라졌죠. 그러면 이 부분에 맞는 영상에 또 맞게 글씨를 써주시면 되는데 여기서 텍스트 이미지 추가. 보석은 바다에 있다. 이렇게 썼어요. 그리고 적용. 보석은 바다에 있대요. 이 부분도 똑같아요. 내가 텍스트 수정을 하고 싶다 그러시면 이 텍스트 수정이 연필 있죠. 이것을 눌러주세요. 그러면 이렇게 나오거든요. 보석은 바다에 있다. 보석은 내 마음속에 있다. 이렇게 썼어요. 그리고 효과를 줄 수도 있겠죠. 배경을 이렇게. 근데 저는 이게 마음에 안 들어요. 그러면 여기에서 텍스트 윤곽선을 바꿔주시면 되겠죠. 검정으로 바꿔줄 수도 있고요. 보석의 검정은 조금 그러네요. 보라색으로 이렇게 바꿔줄 수도 있겠죠. 그리고 배경색을 넣어줄 수도 있고요. 어떻게 나타났으면 좋겠어요? 이번엔 깜빡이면서 나타났으면 좋겠고 사라질 경우에는 영역 가운데로 아니면 영역 양쪽으로 사라지기 이렇게 해서 적용을 해줄게요. 그리고 플레이를 해주면
어떻게 돼요? 깜빡이면서 나타나고 사라질 때는 양쪽으로 갈라져서 나타나는 거예요. 자, 이번에는 이거로 해볼게요. 복제. 복제를 하면 조금 더 편하게 글씨를 쓸 수가 있어요. 내가 글자를 입력하고자 하는 곳에 마우스를 클릭을 해서 타임라인에 여기를 클릭을 해서 플레이 헤드를 갖다 놓고요. 이 복제 버튼을 눌러주세요. 복제 버튼을 눌렀더니 이 글씨가 2개가 된 거예요. 2개가 됐는데 제가 삭제를 눌러주면 없어지고요. 복제를 눌러주면 이렇게 나오는데 뭐만 해주면 되는 거예요? 편집만 해주면 되는데 여기서 클릭해서 이 글씨만 지워주세요. 그러면 내가 이 효과들 적용했던 것은 다 똑같이 적용을 해서 갈 수가 있습니다. My history. 시간은 생명이다. 이렇게 입력을 했어요. 그리고 적용. 해주면 이렇게 됐는데 얘를 다시 수정을 해볼게요. 수정을 해보면 이 화면에서 여기 타임라인을 보세요. 타임라인에 뭐가 나와요? 노란색하고 흰색이 나오죠. 이 부분을 내가 끝까지 가고 싶다 그래주면 이렇게 끝까지 선택을 해주시면 텍스트가 이 10초 부분부터 30초 사이까지 가는 거예요. 하고 적용. 그래주면 느리지 않아도 돼요. 이러면 여기다 간 게 보이죠? 이렇게 이 T2를 눌러서 글씨를 넓혀줄게요. 사진을 시간을 넓혀주고자 할 경우에는 이렇게 늘려주시면 돼요. 여기 대각선 양쪽에 화살표가 나왔을 때 늘려주세요. 그리고 왼쪽으로 가면 줄어듭니다. 글씨가 왼쪽으로 가면 줄어들어요. 이렇게 늘렸다 줄였다 하는 것은 노란색이 선택이 되어져 있을 때 오른쪽으로 가거나 왼쪽으로 가면 돼요. 왼쪽으로도 늘려볼까요? 근데 왼쪽으로는 더 이상 갈 공간이 없기 때문에 못 가는 거예요. 이렇게 해서 됐고요. 템플릿을 기본은 여기 문 열기가 되거든요. 나는 처음이 아니라 내가 지금 시작한 위치가 여기 빨간 선 기준 이 부분이잖아요. 이 부분에서 문이 열렸으면 좋겠다 그러지만 문 열림 클릭하고 적용. 항상 적용의 위치는 어디냐면 이 빨간 선을 기준으로 해서 적용이 되는 거예요. 이렇게 빨간 선 기준으로 글씨, 음악, 이미지가 삽입이 됩니다. 이렇게 해주시면 되고요. 그 다음에 제가 여기를 클릭을 했어요. 자, 이 부분에다가 제가 영상을 집어넣을 거예요. 미디어 소스를 클릭을 해서 파일 추가를 합니다. 음악하고 영상을 삽입을 하도록 할게요. 열기. 네. 해주면 여기에다가 영상이 들어왔나요? 네, 이 영상이 있네요. 이 영상을 이렇게 끌고 오면 돼요. 끌어다가 놓으면 되겠죠? 네, 다른 곳에 가면 진입 금지라서 안 돼요. 그래서 미디어 소스 여기 파일로 가야지 이렇게 영상이 끌려옵니다. 영상이 이렇게 들어가 있죠. 네, 이 부분을요. 영상은 느리기가 안 돼요. 왜냐하면 영상이 딱 정해져 있는 거잖아요. 느리기는 안 돼요. 영상을 줄일 수는 있어요. 대신 속도가 빨라지겠죠. 내가 찍은 거에서 영상은 더 이상 늘어나지 않는다는 거. 소리를 줄이고 싶다 그러면 이렇게 영상이 선택된 상태에서 음량 조절을 해주시면 돼요. 200% 하면 소리가 그만큼 커지고 아래로 가면 소리가 그만큼 작아지겠죠. 조절을 해주시면 되고요. 영상도 페이드 아웃, 자연스럽게 나가는 거, 자연스럽게 들어오는 거 이렇게 줄 수가 있어요. 이 부분을 눌러주면은요 비디오 조정이 가능해져요. 지금 이렇게 되어져 있는데 이것을 클릭을 하면 90도로 이렇게 돌릴 수도 있어요. 180도로 돌릴 수도 있고요. 이
그리고 반전을 시킬 수도 있겠죠. 이렇게. 아니면 좌우 반전, 상하 반전 이렇게 해줄 수가 있습니다. 설정 속도도 재생 속도도 1배속인데 이 부분 내가 지금 선택되어져 있는 이 노란색 부분의 배속을 증가시킬 수도 있겠죠. 그런데 이 배속 설정은 MP4인 경우에만 가능해요. 지금 사진이라서 설정이 안 되는 거예요. 배속은 적용 해주면 지금 이것은 영상이잖아요. 비디오 조정을 클릭을 해줍니다. 클릭. 그리고 여기에서 배속이 지금은 이제 돼요. 되죠? 왜냐면 사진에서는 정지 사진이잖아요. 정지 사진에도 뭐 빠르게 할 수가 없죠. 근데 동영상에서는 그게 빠르기가 되죠. 그래서 배속을 1.2배로 하면 그만큼 빨라지죠. 스페이스바 클릭. 네, 아까보다 빨라졌죠. 이렇게 해주시면 되고, 이것은 뭐냐면은요, 자르기예요. 화면 크롭. 클릭하면 이 화면을, 화면 비율을 어떻게 해줄 건지 물어보는 거예요. 저는 1280에 720 유튜브로 올릴 거기 때문에 그냥 이대로 두고 사용을 합니다. 휴지통 파일을 지워주고 싶다. 이 부분 지워주고 싶죠. 어떻게 하면 돼요? 선택한 상태에서 휴지통 눌러주면 돼요. 아니면 딜리트 눌러주면 지워져요. 다시 살리고 싶어요? 실행 취소. 다시 없애고 싶어요? 네, 이렇게 없애주면 되죠. 그리고 텍스트 애니메이션, 텍스트 추가를 할 경우에는 여기다 텍스트 추가 클릭해서 써주시면 돼요. 사랑의 종말. 썼네요. 사랑의 종말. 그것보다도 십시일강, 김영수 강사 이렇게 하고 적용. 근데 너무 크죠 이거. 어떻게 하라고 했죠? 텍스트 수정을 눌러서 글씨를 가장 작은 게 32예요. 32보다 작을 수는 없어요. 이렇게 써주시면 돼요. 그리고 적용 버튼 눌러주시면 됩니다. 이미지도 추가할 수가 있어요. 이미지를 추가하고 싶다 그러면 이미지 추가를 클릭을 합니다. 그러면 여기에 이렇게 많이 나와져 있어요. 이미지 내가 핀을 사용하고 싶다 그래주면 핀을 갖다 놓으시면 되겠죠. 이렇게 작게 해서 여기에 이렇게 박아 놓을 수도 있죠. 너무 크면 작게 이렇게 갖다 놓으시면 돼요. 그리고 이 핀을 어디까지 보여줄 것인가 적용을 해주시면 돼요. 이렇게 보여줄 부분까지. 그리고 적용 버튼 클릭을 해줍니다. 여기 이동을 해서요. 내가 이 부분에 이미지를 추가를 해주고 싶다 그러면 칠판도 넣을 수가 있어요. 근데 기본은 어디까지 되는지는 모르겠어요. 제가 이 말풍선을 넣고 싶다 그러면 말풍선 클릭하고요. 여기다 이렇게 갖다 놓으면 되겠죠. 더 키울 수도 있고 작게 만들어줄 수도 있어요. 이 부분은 회전입니다. 회전 이렇게 좀 해놓으면 되겠죠. 그리고 적용. 여기서 이 부분에 글씨를 넣고 싶어요. 그러면 어떻게 하면 돼요? 여기 있죠? 연필, 이미지 수정. 이미지 수정은 되는데 글씨가 안 들어가잖아요. 그렇죠? 그럼 취소하고 텍스트 추가를 눌러서 글씨를 써주시면 됩니다. 값진 보석. 글씨가 너무 크니까 좀 작게 해주고 얘 글씨도 좀 이렇게 돌려주는 게 좋겠죠? 아니면 반듯하게 해줘도 되고. 저 글씨 색이 흰색인데 연두색으로 써주도록 하겠습니다. 근데 글씨가 잘 안 보여요. 그럴 경우는 어떻게 해요? 테두리를 쳐주면 됩니다. 텍스트 윤곽선을 넣어주면 되겠죠. 텍스트 윤곽선도요. 두께 조정이 가능해요. 30% 해주면 이렇게 흰색이 보이죠. 그리고 적용 그래서 넣어주면 되고요. 이미지 추가를 제가 옮겨서 다시 한번 해볼게요. 이 부분에다 넣고 싶다 그러면 이미지 추가를 눌러서 칠판도 있고 여기서 무료로 제공해 주는 것이 많아요. 이렇게 스티커를 넣어줄 수도 있어요.
이렇게. 그리고 적용. 스크롤을 넣을 수도 있고요. 이미지 추가를 눌러서 크리스마스 트리도 있고, 이 자막바도 삽입을 해줄 수가 있어요. 이렇게 글씨 이런 거 복주머니 이걸 넣어줄 수가 있죠. 나비 한번 넣어볼까요? 네, 여러분을 사랑하는 마음으로 하트를 넣도록 하겠습니다. 그러면 하트를 이동해서 이렇게 넣어줄 수도 있고요. 이것은 곰믹스에서 제공을 해주는 건데요. 적용. 내가 이미지를 불러와서 넣고 싶다. 내 이미지를 넣고 싶다. 그럴 경우에는 이미지 추가를 클릭을 합니다. 그러면 새 이미지 추가가 나오죠. 새 이미지 추가. 네, 이거 백승일 작가의 이미지가 쭉 나오는데 이분 마음대로 쓰고 싶지만 마음대로 쓰면 좀 그렇겠죠? 그래서 바탕화면에 문서 강의계획서에 가면 제 사진이 있겠죠. 네, 제 사진을 넣도록 하겠습니다. 그래서 이렇게 사진을 넣어줄 수도 있겠죠. 요즘에 마우스가 말을 잘 안 듣네요. 이렇게 이미지를 넣을 수가 있는데 그래서 나타내기 효과를 줄게요. 글자하고 이미지하고 똑같아요. 효과 줄 수 있는 건. 그래서 서서히 커지면서 나타나기. 그리고 사라질 때는 아래로 아니면 오른쪽으로 사라지기를 할게요. 그리고 적용. 보세요. 그러면 서서히 나타나서 사라질 때는 오른쪽으로 사라지겠죠. 네, 이렇게 해주시면 돼요. 그리고 템플릿을 쓸 수도 있는데요. 템플릿을 클릭을 해봅니다. 템플릿, 애니메이션 여기에서 사용해서 클릭하시면 돼요. 기본은 제한되어져 있어요. 그리고 프레임도 이렇게 갖다 쓰시면 됩니다. 네, 액자도 이렇게 넣어줄 수가 있고요. 마음에 드는 거 선택하고 적용하시면 됩니다. 그 다음에 이 부분에다가 제가 시즌팩은 뭐냐면요. 그 시즌별로 쓸 수 있는 거고요. 타이틀 자막도 갖다 쓸 수가 있어요. 이 마우스를 이 뒤에다가 이 정도에 갖다 놓고 이 부분에다가 제가 글씨를 쓸 수도 있겠죠. 어떤 자막바가 좋을까요? 네, 제목도 요거 한번 갖다 볼까요? 네, 그러면 적용을 눌러주세요. 적용을 했는데 사라졌다. 어디로 갔을까? 걱정하지 마세요. 텍스트 이미지. 여기에 오면은 여기 하나, 둘, 세 개가 있죠. 네, 여기 나와져 있어요. 이게 초록색이죠. 그러면 여기에다가 이미지 수정을 클릭을 합니다. 요즘은 다른 색으로 이렇게 자막 배경 이렇게 바꿔줄 수도 있어요. 근데 크기 차이가 너무 많이 나죠. 이럴 경우에 어머 야 어떡하지? 어떻게 돌리지? 못 돌리죠? 그럼 어떻게 하면 돼요? 취소하시면 돼요. 취소. 걱정하지 마세요. 그리고 메인 타이틀 히어 있죠? 이 부분을 클릭을 하시는 거예요. 그래서 편집, 텍스트 수정을 눌러줍니다. 곰믹스 전문 강사 김형숙 이렇게 입력을 해줬죠. 그리고 적용. 그러면 여기 나타나는 거 있죠. 사라지는 거 선택을 해주시면 돼요. 적용. 그리고 플레이를 해볼게요. 그래주면 자 플레이를 해봅니다. 네, 이렇게 해서 만들어줄 수도 있겠죠. 재밌죠? 템플릿은 갖다 쓰시면 되고요. 그 다음에 오버레이 클립은 뭐냐면은요. 오버레이가 겹쳐진다는 거잖아요. 이것을 어떻게 보여줄 건지 전체 화면에서 아래로 클루저. 이 맨 처음에는 전체 화면을 보여주고요. 그 다음은 종료하면 여기 화살표 방향 있죠? 이 화살표 방향으로 간다는 거예요.
그래서 마우스로 시작 화면과 종료 화면의 위치, 크기 조절이 가능한 거예요. 이렇게 위로 가든 옆으로 가든 네, 선택을 해주시는 거예요. 이렇게 이쪽으로 가고 싶다 그러면 이쪽으로 선택을 해주고 적용 해주면 이 부분을 클릭을 해보면 이렇게 이 부분으로 이렇게 가는 게 보이시죠? 다시 한번 해볼까요? 여기 내려가시면 이 방향을 선택을 해줄 수가 있어요. 여기에서 아래에서 전체 화면으로 가고 싶다. 그러면 이렇게 방향이 이렇게 나오잖아요. 전체 어디로 갈 거냐 너 이렇게 보여주고 있어요. 여기에서 갈 거냐 저쪽으로 갈 거냐 이렇게 그리고 적용을 눌러주시고 어디까지 이렇게 그렇게 갈 건지 이렇게 보여주는 거예요. 이걸 적용 해주면 그렇게 보여주는 거죠. 네. 그래서 내가 설정한 부분까지 보여주는 거고요. 그리고 화면을 아래로 더 내리면 빗셈 이런 것들을 쓸 수가 있어요. 저도 가끔 십시일강 편집할 때 여기에서 그냥 이렇게 갖다 쓰거든요. 그리고 이렇게 두 가지를 사용을 이렇게 적용을 했어요. 그리고 하나 더 사용을 해볼게요. 클릭 그리고 플레이를 해봅니다. 그 전에 제가 쓴 게 없죠. 한 가지만 적용이 돼요. 한 가지만 제가 이 부분에서 여기에서 이것을 썼어요. 봄의 정원을 적용했죠. 그리고 마지막에는 제가 요거 렌즈 플레이어를 썼다. 클릭하고 또 적용을 했어요. 그래주면 맨 마지막에 쓴 것만 적용이 되는 거예요. 그게 좀 단점이죠. 키네마스터는 적용을 하고 또 오버레이를 줘도 되는데 곰믹스는 겹쳐서 적용이 안 됩니다. 애니메이션 따로 줄 수가 있겠죠. 가을이니까 가을 낙엽 뿌려줄게요. 그리고 가을 낙엽이 여기까지 왔으면 좋겠다. 이렇게 적용해 주시면 되고요. 파티클은 뭐 하나씩 눌러보시면 되겠죠. 그냥 이렇게 적용을 해주시면 돼요. 어려운 건 없으세요. 근데 제목을 입력하세요가 있죠. 그럼 제목을 아까 이 책 나올 때 따라온 것 같아요. 텍스트 이미지 눌러서 제목을 입력해 주세요. 찾아야겠죠. 네, 제목을 입력하세요. 여기 있네요. 이 책 나올 때 따라 나왔네요. 그러면 여기 텍스트 수정을 눌러주세요. 그리고 지워주시고요. 가을은 독서의 계절. 네, 적용 이렇게 해주시면 됩니다. 내가 효과를 주고자 하는 곳에 갖다 놓으시면 되는 거예요. 오버레이 클립 했었죠. 전환 기능, 오픈, 클로징, 그 다음에 오프닝, 클로징 선택을 해줄 수가 있고요. 그다음에 전환 기능 이런 거 뭐 사용을 하시면 되겠죠. 네, 어떠한 모양으로 적용을 해줄 건지. 그리고 적용하면 이렇게 적용이 됩니다. 네, 되셨죠? 그 다음에 필터. 필터는 색상 보정이에요. 질감도 있고 전환형도 있고 어떻게 전환을 해줄 건지. 네. 질감형으로 전환을 해주고 싶다. 모자이크로 그러면 모자이크. 부드럽게 해주고 싶다. 네, 선명하게 해주시면 되겠죠. 선명하게 하니까 질감이 다 보이네요. 그리고 적용. 네. 오른쪽으로 화면을 좀 늘렸어요. 영상 전환. 이 영상 전환 효과를 주면은 다음 장면 바뀔 때 어떻게 바뀌는지 알려줍니다. 그래서 화면 전환 효과를 주면 이렇게 화면이 바뀐다는 거죠. 그러면 이 부분의 화면 전환을 아래로 당기기를 해주겠다. 그래주면 적용. 그러면 이 부분이 바뀔 때 아래로 당겨집니다. 보세요. 이게 너무 짧다. 그럼 이렇게 좀 늘려주세요. 사진은 줄이거나 늘릴 수가 있는데 동영상은 줄이는 건 되는데 늘리는 건 안 돼요. 시간이 정해져 있어요. 너무 좁죠? 그러면 얘를 좀 넓혀주시면 되겠죠?
네. 오른쪽으로는 늘어나는데 왼쪽으로는 안 늘어나네요. 그죠? 네. 이렇게 하시면 곰믹스에 대한 전반적인 부분을 다 했어요. 사진, 동영상, 편집 다 끝났죠? 텍스트 넣었죠? 오버레이, 템플릿, 필터, 영상 전환까지 다 했어요. 이제 마지막으로 뭐만 남았어요? 뭐만 남았다고요? 크게 대답을 해보셔야죠. 이게 메인인데 글씨가 없네요. 네, 황금 보석을 찾아라. 전문 강사 김영수. 이 부분이 앞으로 와야겠네요. 그러면 제가 이 부분을 이렇게 앞에다 갖다 놓을게요. 근데 겹치죠? 황금 보석을 찾아라. 이 글씨, 이 글씨를 이렇게 뒤에다 갖다 놓으면 되겠죠. 여기쯤 둘까요? 네. 설명을 하면서 하느냐고 좀 정신없이 왔네요. 이렇게 해주시면 되고, 그 다음에 이제 다 했어. 근데 내가 이 작업을 다음에 또 편집을 할 거예요. 한 번에 끝내는 게 아니고 또 편집을 할 거야. 그럴 경우에는 저장을 어떻게 하냐면 여기 있죠. 디스켓 모양 이거 하나 둘 세 번째 프로젝트 저장 컨트롤 S입니다. 단축키 클릭. 그래서 바탕화면에다가 저는 저장을 합니다. 여러분은 여러분이 편한 곳에 저장을 하시면 돼요. 여기에다가 곰믹스 강의 20년 10월 24일 그리고 저장을 합니다. 그래주면 파일이 여기 지금 파일명 있죠. 아까는 파일명이 없었어요. 여기서 곰믹스 프로 곰믹스 강의 이렇게 GRP라는 확장자로 저장이 돼요. 곰믹스는. 그리고 이제 이거 인코딩을 해야겠죠. 영상을 만들어야 되잖아요. 지금까지는 영상이 만들어진 게 아니다. 영상을 만들기 위해서 인코딩을 하시면 되는데 여러분이 구독과 좋아요를 눌러주시면 좋겠죠. 제가 여기다 이미지를 하나 더 삽입을 해볼게요. 미디어 소스에서 미디어 샘플을 하나 눌러서 더블 하트를 클릭을 합니다. 그럼 더블 하트가 들어갔죠. 제가 이 부분에 이 사진 여기 부분에 글씨를 하나 입력을 하도록 할게요. 네. 이거 복제를 해서 복제를 했는데 여기에 가 있죠. 여기에 가 있으면 안 되겠죠. 이쪽으로 갖다 놓고요. 여기에다가 구독과 좋아요는 사랑입니다. 이렇게 썼어요. 그리고 이렇게 옮겨놨어요. 그리고 끝에 가서 이렇게 나오면 되겠죠. 너무 빨리 나오면 조금 그렇고요. 이렇게 갖다 놓고 적용을 해주면 됩니다. 그래주면 이 영상의 이 끝부분에 가서 여러분도 해보세요. 구독과 좋아요 잊어버리거든요. 그래서 구독과 좋아요는 사랑입니다. 이렇게 눌러주시면 돼요. 글씨를 바꾸고 싶다 그래주면 연필 모양 텍스트 수정 있죠. 이거 눌러서 빨간색으로 빨간색 좀 그러네. 핑크 이렇게 바꿔주시면 되겠죠. 적용. 네. 그러면 이제 다 끝났습니다. 인코딩 시작을 눌러주시면 돼요. 출력 설정 뭐 이런 거 안 하셔도 돼요. 그냥 인코딩 시작 눌러서 저장 경로는 요 가방 있죠? 서류 가방 이 부분을 클릭을 해주세요. 클릭해서 바탕화면 선택하고 확인을 해줍니다. 만약에 여러분이 나는 바탕화면에 폴더를 하나 만들어서 관리하고 싶다. 그럴 경우 있잖아요. 그러면 새 폴더 만들기. 그래서 동영상 폴더를 하나 만들어 주시는 거예요. 그러면 동영상 폴더가 하나 만들어졌고요. 확인을 눌러줍니다. 그래주면 저장 위치가 데스크탑에 동영상이라는 폴더가 하나 생긴 거예요. 그리고 파일 이름은 여기다 써주시면 되겠죠. 곰믹스 강의
124, 오늘 토요일이죠. 토요일까지 입력을 해줄게요. 그리고 인코딩이 완료된 후에는 프로그램을 종료하겠다. 이거 선택을 하고 인코딩 시작을 하면은 인코딩이 끝났을 경우에 곰믹스 프로그램이 끝나 있어요. 이거 체크 안 하셔도 되고 해도 되고, 저는 이제 작업을 안 할 거기 때문에 이것을 끝마치도록 하겠습니다. 프로그램 종료하는 걸로. 그리고 인코딩 시작을 눌러줍니다. 해주면 변경된 내용이 있습니다. 저장하시겠습니까? 예. 그리고 인코딩 시작을 눌러주세요. 그래주면 지금 이렇게 인코딩이 시작이 되고 있어요. 속도가 1.4x고 남은 시간이 이렇게 보여지고 있죠. 저장 경로라든가. 그리고 일시 정지를 하면 동영상이 일시 정지되는 거고요. 계속 진행을 해주시면 되겠죠. 네, 화면을 보시면은요. 화면을 보시면 지금 동영상 폴더를 하나 만들었죠. 그리고 곰믹스 강의라고 여기 생겼죠. 그래서 폴더에다가 이렇게 끌어다 놓으면은 이동이 되고요. 동영상 폴더를 만들어서 이게 저장이 됐습니다. 이렇게 저장이 된 게 보이시죠? 그러면 곰믹스 강의 이것을 더블 클릭하면은 나중에 제가 다시 편집을 할 수가 있는 거예요. 언제든지 편집을 하기 위해서는 이렇게 원본 파일을 보관을 해 놓으셔야 돼요. 그러면 프로젝트 파일을 불러오고 있습니다. 그래서 여기서 또 수정을 할 게 있잖아요. 그죠? 그러면 수정을 할 곳에 갖다 놓고 내가 만약에 애니메이션을 넣든가 다른 것들을 이렇게 넣어줄 수가 있겠죠. 네. 그리고 글자가 잘못되든가 그럴 경우 수정을 해서 또 인코딩 시작을 해주시는 거예요. 인코딩 시작을 하기 전에 해야 될 것은 여기 프로젝트 저장 하나 둘 셋 세 번째 거 클릭 해주시면 돼요. 그러면 또 사용을 할 수가 있겠죠. 예. 그리고 지금 만들어진 것이 이 곰믹스 강의 네, 영상 필름처럼 생겼죠. 이렇게 해서 만들어졌습니다. 네, 곰믹스 강의 여러분한테 이렇게 만들어진 게 보여지는 거죠. 네, 감사합니다. 고생하셨습니다. 오늘 이렇게 다시 여러분의 목소리를 완전 빼버리고 오늘 다시 저 혼자서 녹음을 했습니다. 도움이 되셨길 바랍니다. 감사합니다.